వెల్కమ్ టు గుర్రం ఛానల్ ఫ్రెండ్స్. ఈరోజు మనము చికెన్ మసాలా కర్రీ ఎలా ప్రిపేర్ చేస్తామో తెలుసుకుందాం. ముందుగా మనము కావాల్సిన వస్తువులు ముందుగానే మనం ప్రిపేర్ చేసుకొని పెట్టుకోవాలి. ఆయిల్ 3 టీ స్పూన్లు, ఆ తర్వాత మనకు పసుపు, తర్వాత కారము, పుదీనా, కొత్తిమీర, ఉప్పు, అలాగే అల్లం, ఉల్లిగడ్డ, పచ్చిమిరపకాయలు అండ్ మనకు కావాల్సిన ముఖ్య వస్తువు చికెన్. ఈరోజు మనం చికెన్ మసాలా కర్రీ ప్రిపేర్ చేస్తున్నాం కాబట్టి మనం కావాల్సినవన్నీ ముందుగానే బౌల్లో అరేంజ్ చేసుకొని ఇలా పెట్టుకోవాలి పక్కనే. ఎందుకంటే సమయానికి అందుబాటులో ఉండేటట్టుగా అమర్చుకుంటే మనకు చికెన్ ఉడికేటప్పుడు కానీ వేసేటప్పుడు కానీ సమయానికి అన్నీ సమకూర్చుకుంటే కానీ చికెన్ మనము ప్రిపేర్ చేయగలుగుతాం సరిగా. సో ఫ్రెండ్స్, మనం ఈరోజు ప్రిపేర్ చేద్దాము ఎలా చికెన్ కర్రీ ప్రిపేర్ చేయాలో. స్పైసీ చికెన్గా మసాలా కర్రీ ఎలా చేస్తామో తెలుసుకుందాం. ఇప్పుడు అన్నీ మనకు పదార్థాలు సమకూర్చిన తర్వాత మనం ఒక చిన్న పాత్ర తీసుకొని అందులో మనము ఖాళీ బౌల్ని కడుక్కొని ఆ తర్వాత మనము ఆయిల్ వేసుకోవాలి. ఆ తర్వాత ఫస్ట్ హీట్ కావాలి కాబట్టి కొద్దిసేపు ఆగిన తర్వాత నీళ్ళన్నీ కొంచెం ఆవిరైన తర్వాత మనము ఆయిల్ అందులో వేసుకోవాలి. అది మనం ఇక్కడ ముందుగానే సమకూర్చుకున్నాం. ఆయిల్ అది మనకు తగినంత అండి, మనం కాబట్టి 1/2 kg చికెన్కి మనకు ఎంత సరిపోతుందో దాన్ని బట్టి మనము చేసుకోవాలి. సో ఇది కొంచెం హీట్ అయింది తర్వాత మనం ఇక్కడ అందులో ఉన్న పాత్రలో ఉన్న ఆయిల్ని తీసుకొని నెమ్మదిగా అందులో వేయాలి. ఫ్రెండ్స్, తర్వాత మనము తరుముకున్న ఉల్లిగడ్డ నూనెలో వేసుకోవాలి. ఇంతకుముందు చెప్పిన విధంగానే మనము 5-10 నిమిషాలకి, 5 కాదు, ఒక 2-3 నిమిషాలకు కానీ మనము మూత తీసుకొని నూనెలో వేగుతున్న ఉల్లిపాయను మనం సరిగా కలుపుకోవాలి. ఉల్లిగడ్డ ఎంత బాగా మనకి వేగుతుందో నూనెలో అంత టేస్ట్ బాగా వస్తుంది మనకు చికెన్ కూడా. సో ఉల్లితోనే మనకు చాలా మేలు ఉంటుంది కదండి. అలాగే ఉల్లిని కూడా నూనెలో బాగా చేసుకోవాలి. ఇప్పుడు మనకు కావాల్సిన ముఖ్యమైనది మనకు పచ్చిమిరపకాయ ఇందులో వేసుకోవాలి. వేసుకొని ఉల్లితో పాటు కలుపుకోవాలి. సో మనకి ఇక్కడ చూస్తుంటే మనకు ఉల్లిపాయ, పచ్చిమిరపకాయలు 2 బాగా అనిపిస్తుంది కాబట్టి మనం ఇందులో చికెన్ వేసుకోవాలి. చికెన్ వేసిన వెంటనే బాగా కలుపుకోవాలి. చికెన్, ఉల్లిగడ్డ, పచ్చిమిరపకాయలు, పసుపు 3 కలిసే విధంగా కలుపుకోవాలి. అప్పుడే స్మెల్ వచ్చేస్తుంది. ఎందుకంటే మనం వేసిన మిశ్రమము
సరిగా వేసినప్పుడే మనకు స్మెల్ తెలుస్తుంది. వేసిన చికెన్ని కొద్దిసేపు ఉడకనివ్వాలంటూ మనం ఉడకనివ్వాలి. కాబట్టి దానికి మళ్ళీ మూత పెట్టుకోవాలి. కొద్దిసేపు అయిన తర్వాత వెయిట్ చేసిన తర్వాత ఓపెన్ చేయాలి. మూత ఎందుకు పెడతామంటే చికెన్లో ఉన్న తేమ పదార్థం అనగా వాటర్ అనగా అందులో ఉండిపోతుంది. అది ఆవిరయ్యేదానికి మనం మూత పెడతాం. ఫ్రెండ్స్, మనం ఇప్పుడు అన్నీ వేసుకున్నాం కదా, కొద్దిసేపు అయిన తర్వాత మూత తీసుకోవాలనుకున్నాం కదా, అలా తీసిన చికెన్ మనము కావాల్సిన చికెన్ కర్రీ మసాలా రెడీగా ఉంది. ఇందులో మనము కావాల్సినవి ముందుగా స్టవ్ చిన్నగా చేసుకొని ఆఫ్ చేసుకోవాలి. ఆ తర్వాత మనం ఇక్కడ ముందుగా అమర్చిన పుదీనా కొత్తిమీర తీసుకొని కొంచెం సేపు అయిన తర్వాత చల్లుకోవాలి. ఇది వేడిగా ఉంది కాబట్టి పక్కన దింపుకొని పెట్టుకుందాం. మనం కావాల్సినవి పుదీనా కొంచెం చల్లుకోవాలి. ఆ తర్వాత మనం కావాల్సిన పుదీనా కూడా చల్లుకోవాలి మీద. మనం అనుకున్న విధంగా చికెన్ కర్రీ మసాలా మనకు రెడీగా ఉంది. దీన్ని మనం బౌల్లో సర్వ్ చేసుకొని అతిథులకు వడ్డించాలి.